애플이 삼성전자와의 특허 소송에서 디자인 특허가 중복됐다는 삼성전자의 주장을 일부 받아들였습니다. 현지 시각으로 27일 독일의 특허 전문 블로그 포스 페이턴츠에 따르면 애플은 이날 캘리포니아 북부 연방 지방법원에 둥근 모서리와 관련된 특허가 중복됐다는 삼성의 주장을 일부 인정한 문서를 제출했습니다. 애플이 두 특허의 중복을 일부 인정했다는 점은 앞으로 소송에서 삼성에 유리하게 작용할 전망입니다.